どうも、こんにちは。今日はいろんなインタビューを聞かせていただきたいと思いますので、よろしくお願いします。手越しげです。ここまで、イカゲーム、1から、すごく、ファンとして見させていただいております。その中で、ミョンギという役は、このイカゲーム3において、いろんな人の味方についたり、自分の心が揺れ動いたり、すごくこう自分の中のこの立ち位置がすごく難しい役だったと思うんですけども、どんなことを意識して演じられましたでしょうか？ 명기를 우선 이 캐릭터를 연기를 하는 데 있어서 어려움이 많았던 부분은 바로 명기가 어느 정도 선하고 어느 정도 악하냐를 결정짓는 부분이었던 것 같아요. 명기는 어, 마냥 착하지도 그렇다고 마냥 악하지도 않은 그 중간 어딘가에 있는 인물이었던 것 같아요. 그래서 그 정도를 매 순간 결정짓는 것이 제일 좀 어려웠던 그런 캐릭터로 기억을 합니다. なるほど、ありがとうございます。あと、今この段階では、僕はファイナルの、ストーリーはまだ見させていただけてないんですけども、その中ですごくやっぱり印象的だったのは、大縄跳びのゲームの中で、ジュニとの関係、そして、ジュニを向こう側に連れて行くのか、そしてその中に赤ちゃんもできていたりと、その中の二人のやりとりっていうのが印象的で、自分の中では最後はすごく残念な、お二人の終わり方をしたなっていうのが、一ファンとして残念だったんですけども、お二人でのやりとり、そして演じてみて、その部分、そのシーンはいかがでしたでしょうか？ 저도 매우 아쉬웠습니다. 그 지점은 매우 아쉬웠는데요. 준이의 다리 상태가 그렇게 온전치 못하다는 걸 깨닫고서 두 명이 다 살아나간다라는 거는 위험한 불가능에 가깝다라는 생각을 하고 그리고 본인이라도 살기 위해서 그렇게 몸을 돌렸던 것 같습니다. ありがとうございます。このイカゲームという素晴らしい作品に参加をできたことのお気持ち、そして改めてイカゲームのファンが日本にはたくさんいらっしゃいます。その中でこの日本のイカゲームのファンにシーズン3の見どころを改めてよろしくお願いします。 오징어 게임 시즌 2가 나오고 나서 시즌 3까지 많이 기다려 주신 걸로 알고 있는데요. 드디어 시즌 3가 나오기 때문에 여러분들 정말 재밌게 시청해 주시면 감사하겠고요. 그리고 또 오징어 게임으로서 또 여러 가지 활동으로서 또 인사를 드릴 수 있었으면 좋겠습니다. ありがとうございます。日本でお待ちし ありがとうございます。ているファンの方たくさんいると思いますので、ぜひ来てください。ありがとうございました。カムサハミダ。